이어지는 굴곡 진도배기. 안녕하세요. 즐거운 시간 되십시오. 어촌 마을 어디에 섰어 마을의 평안함을 기원하는 진도배기 오이 세 마리 솥대에 앉아 물고 바람을 막아주는 진도배기 바람을 견디며 바다의 심수를 막아주고 말없이 마음을 지켜온 진도배기 오야지야 풍어와 풍년을 빌면서 일년내에 기원하는 진도배기 오이 세 마리 솥대에 앉아 물고 바람을 잡아주는 진도배기 오이 바람을 견디며 바다의 심수를 막아주고 말없이 마을을 지켜온 진도배기 풍악을 울려라 만선이다 신나게 춤을 추다 불러온다